สุขบ้านหวานใจ๋ โจคชัยหลั่งย้น ตั้งแต่นี้ยาวไป กึ๊ดใดก็แล้ว หื้อสมดั่งใจ๋ อยู่สุขสบาย จุ่มเย็นถ้วนหน้า จุ่มเย็นทั่วหล้า กราบไหว้สา บารมีธรรมพระมหาเถรานุเถระ ครูบาสังฆเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม บรรดาป้อแม่ปี้น้องศรัทธาสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟัง เสียงธรรม ธรรมะจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ในระบบ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ทุกท่านทุกคน วันนี้เสียงธรรมพระธรรมจาริก อาตมาภาพได้มาดำเนินรายการ ต้านพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง และเป๋นพระธรรมจาริก ได้มาปะมาปบกับมหามูลศรัทธาปี้น้องตังหลาย เมื่อค่ำยามแลง ในวันนี้ก็เป๋นทิถีอันดีอันงาม ฟ้าฝนทะถั่งหลั่งลง ในตี๋นดอยสุเตพเจ้า อุชุบรรพต วัดสลีโสดา พระอารามหลวง อินตะไหวเฟือน สะเตือนร่วนร้อง เมฆะตกต้องธาราหลั่งไหล สายฝนน้ำฟ้าตกมาจุ่มใจ๋ หดดวงหทัยจุมจาวโลกหล้า น้ำฟ้าน้ำฝนตกมา ญาติโยม ตี๋นดอยสุเตพเจ้า อุชุบรรพต วัดสลีโสดา เป๋นดอยอ้อยจ๊าง ปากตางขึ้นดอยสุเตพเจ้า วัดพระบรมธาตุเจ้าดอยสุเตพ วันนี้ก็จุ่มก็เย็น ตี้อื่นตี้ไก๋ก็คงจะมีฟ้ามีฝนทะถั่งหลั่งลงมาเช่นเดียวกั๋น ก็ขอหื้อความจุ่มความเย็นบังเกิดหื้อกับปี้น้องศรัทธาสาธุชนหมู่เฮาเหล่าเจ้าข้าต้านตังหลาย วันนี้อาตมาภาพได้เดินตางมาปะมาปบกับปี้น้องต้านตังหลาย กู้เย็นกู้แลง เป๋นเวลาค่ำยามเย็นก็จะได้นำเอาธรรมะ พรรณนาโวหาร เป๋นวรรณกรรมล้านนาไทยก็ดี หื้อเกิดเป๋นมังคละหื้อกับปี้น้องศรัทธาได้สดับฮับฟัง เป๋นมงคล ในช่วงนี้ก็เป๋นช่วงตี้เฮาอยู่ในห้วงภัยยะแห่งโรคะภัย ได้มาเบียดมาเบียนหมู่เฮาต้านตังหลาย จะได้มีโอกาสได้ฮับฟังธรรมะ ก็จะเกิดความจุ่มเนื้อเย็นใจ๋ขึ้นมา ปลดเปลื้องความโศกังโกลาหลวุ่นวายในภัยอันเกิดขึ้นนั้น หื้อเฮาได้มีจิตใจ๋ มีสติตั้งมั่น มีสมาธิ เกิดปัญญา ปัญญานั้นเกิดขึ้น วันนี้ก่อนตี้จะได้นำเอาศรัทธาต้านตังหลายได้เข้าไปสู่สาระธรรมต่างๆ สำหรับวันนี้จะได้เอานำเอาพิธีกรรมในตางพระพุทธศาสนา ก๋านปู๋จา ก๋านส่งเคราะห์ปัดเคราะห์ อันหยังจะนำมาฝากมาปั๋นหื้อปี้น้องในช่วงในรายก๋านเสียงธรรมพระธรรมจาริกในวันนี้ ก่อนตี้จะได้สดับฮับฟังเรื่องราวในรายก๋านต่อไปก็มีสุภาษิตล้านนามาปั๋นมาฝากหื้อปี้น้องตังหลายในต้นรายก๋าน วันนี้จะได้นำเอาสุภาษิตในบทตี้ว่า เสียมบ่คม ใส่ด้ามนักๆ ความฮู้บ่นัก หื้อหมั่นฮ่ำหมั่นเฮียนเอา เสียมบ่คม ใส่ด้ามนักๆ ความฮู้บ่นัก หื้อหมั่นฮ่ำเฮียนเอา ในสุภาษิตนี้ก็มีความหมายว่า เมื่อหันว่าต๋นนั้นมีความฮู้น้อย ก็ควรหาโอกาสเพิ่มเติมความฮู้หื้อแก่ต๋นเฮา เหมือนเสียมตี้บ่คม เหมือนเสียมตี้บ่ค่อยจะคมเต้าใด ก็ควรหาด้ามนักๆ เอามาใส่ ไปขุดไปกุ่น ก็จะเข้าดินเลิกลงไป ใจ๊ก๋านได้ หากเสียมบ่คม ควรใช้ด้ามตี้มีน้ำหนัก ความฮู้บ่มีนัก ก็ควรขยันเล่าเรียน เป๋นสุภาษิตล้านนา ต้านอาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ เปิ้นก็ได้แต่งค่าวเอาไว้ในสุภาษิตนี้ว่า เสียมบ่คม ใส่ด้ามนักๆ ความฮู้บ่นัก หื้อหมั่นศึกษา เฮียนฮู้เอาไว้ ใฝ่แสวงหา คนมีวิชาเปิ้งปาตั๋วได้ ยิ่งปั๋ญญาหลาย สบายแต๊ไส้ บ่อึบอยากใดเตี้ยงเต๊า ด้ามนักเตี่ยมเต็ง คมเสียมนั้นเล้า ขุดดินง่ายเข้าโดยดาย กึ๊ดได้จอดจุ ลุได้ดั่งหมาย เผ่าผู้ญิงจาย จ๋ำไว้เน่อเจ้า ในความในค่าวก็มีว่า หากเสียมบ่คม ควรใจ๊ด้ามตี้มีน้ำหนัก ความฮู้บ่มีมากมีนัก ก็ควรหมั่นศึกษา คนมีวิชาย่อมเปิ้งปาตั๋วเองได้บ่ขัดสน เหมือนด้ามเสียมตี้คอยเพิ่มน้ำหนัก ส่งผลหื้อเสียมขุดเจาะลงดินได้โดยง่าย คนมีวิชาปัญญา นึกกึ๊ดสิ่งใดย่อมสำเร็จดั่งอกดั่งใจ๋หมาย ซึ่งญิงจายตังหลายก็ควรจดจ๋ำไว้ ก็เป๋นสุภาษิตมาปันมาฝากปี้น้องศรัทธาต้านตังหลายในต้นรายก๋านในวันนี้เน่อ ปี้น้องศรัทธาต้านตังหลาย ก่อนจะได้สาธยายในสาระกำฮู้ในรายก๋านเสียงธรรมพระธรรมจาริกวัดสลีโสดานี้ ก็ขออนุโมทนากับมหามูลศรัทธาต้านตังหลายตี้ได้มาอุปถัมภ์วัดสลีโสดา ส่งเสริมพระภิกษุสามเณรเจ้า ซึ่งอยู่กั๋นนักกั๋นหลาย 300-400 500 วัดสลีโสดา ช่วงนี้ก็มีญาติโยมนำเอาผัก เอาพืชผักผลไม้ ธัญพืช ธัญญาหาร ผักไม้ไส้เครือ มาถวายเป๋นตาน ข้าวสาร อาหารแห้ง อาหารกล่อง อาหารสุก เอามาทะปันนาถวายเป๋นตานหื้อพระเจ้าพระสงฆ์ ด้วยความเป๋นห่วงเป๋นใยพระภิกษุสามเณรเจ้าวัดสลีโสดา อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล เจ้าอาวาสวัดสลีโสดา พระอารามหลวง เป๋นเก๊าเป๋นประธาน ได้อนุโมทนาทุกท่านตี้ได้อุปถัมภ์ตังในด้านเครื่องอุปโภคบริโภค บ่ว่าปัจจัยต่างๆ นานา ก็หวังเพื่อเป๋นก๋านส่งเสริมสนับสนุนในพระพุทธศาสนา เป๋นบุญเป๋นกุศลสืบไปทุกท่านทุกคนเน่อ ญาติโยมตังหลาย บุญกุศลนั้นเป๋นอริยทรัพย์ จาวโลกฮู้จักแต่ก๋านทำก๋านค้าเพิ่มพูนทรัพย์สมบัติ เก็บไว้หื้อลูกหื้อหลาน แต่บ่ฮู้ว่าจะสั่งสมบุญบารมี บ่ฮู้จักก๋านสั่งสมบุญบารมีเพื่อหื้อความร่มเย็นเป๋นสุขแ แก่ลูกแก่หลาน ทรัพย์สมบัติในรูปธรรมตี้เฮามองหัน บุญกุศลเป๋นอริยทรัพย์ตี้เฮามองบ่หัน ก๋านเก็บทรัพย์สมบัติไว้หื้อลูกหื้อหลาน ก็บ่แน่ว่าบุตรหลานจะสามารถฮักษาได้ไว้ได้ ถ้าหากบุตรหลานอกตัญญู บ่สืบต่อเจตนารมณ์ ฮู้แต่ใจ๊ ฮู้แต่ผลาญ บ่ยอมประกอบอาชีพ ก๋านเก็บเงินเก็บสมบัติไว้หื้อลูกหื้อหลานมากเกินไป กลับจะเป๋นโต้ษเสียมากกว่า ดังภาษิตตี้ว่า สอนนึ่งวิจา ดีกว่าคำปันตำลึงหื้อแก่ลูก ซึ่งเป๋นเหมือนก๋านเตือนใจ๋หื้อปู่โสมเฝ้าทรัพย์ ปู่โสมเฝ้าทรัพย์ก็เป๋นบทภาษิตเตือนใจ๋หื้อ ก๋านสร้างกุศลเปื้อหื้อบุตรหลานเจริญเป๋นอริยทรัพย์ตี้มองบ่หัน ผู้ตี้สั่งสมบุญกุศลย่อมได้บุตรได้หลานตี้ดี และฉลาดกตัญญู เป๋นเกียรติ เป๋นวงศ์ตระกูล เป๋นเกียรติหื้อแก่วงศ์ตระกูล ลูกหลานมีบุญวาสนาเขาเอง อย่าเป๋นวัวเป๋นควายหื้อลูกหลาน ดังนั้นจงหื้อความสำคัญแก่อริยทรัพย์ตี้เป๋นนามธรรม นั่นก็คือบุญกุศล หื้อจงดี นึ่ง ก๋านทำบุญสร้างกุศล ก็เปิงจ๋ำไว้ว่าปัจจัยเงินทอง สิ่งของตี้บริจาค ก็จะต้องได้มาอย่างบริสุทธิ์ถูกต้อง บ่เป๋นเงินเป๋นคำตี้มาด้วยก๋านประกอบอาชีพตี้ต้องห้าม ตี้บ่ดีบ่งาม เป๋นต้นว่าก๋านค้ามนุษย์ ค้าจีวิตสัตว์ ค้าอาวุธเถื่อนกล้า ค้ายาพิษ ยาเสพติดเหล่านี้เป๋นต้น ก็ควรตี้จะพิจารณาในก๋านสร้างกุศลของเฮา ก๋านทำบุญกับก๋านทำตาน ญาติโยมตังหลาย มันมีความแตกต่างกั๋น บุญนั้นแป๋ว่าก๋านกระทำดีต๋ามหลักกำสอนในพระพุทธศาสนา เป๋นเครื่องชำระสันดาน หมายถึงก๋านทำหื้อหมดจดจากมลมลทิน เครื่องเศร้าหมอง อันได้แก่โลภะ โทสะ โมหะ ความดี คุณงามความดี กุศล ความสุข ความประพฤติชอบตางก๋ายวาจ๋าใจ๋ ส่วนตานนั้นแป๋ว่าก๋านหื้อสิ่งตี้หื้อ หื้อของตี้ควรหื้อแก่คนตี้ควรหื้อเพื่อประโยชน์แก่เขา สละหื้อปั๋นสิ่งของของตนเพื่อประโยชน์แก่คนอื่น ก็มักหมายถึงเงินหรือสิ่งของตี้หื้อแก่คนยากคนจ๋น ทีนี้บุญนั้นมีสิ่งเป๋นตี้ตั้งแห่งก๋านทำบุญ หรือทางแห่งก๋านทำความดี เรียกว่าบุญกิริยาวัตถุ มีทั้งหมวดสาม และก็หมวด 10 อย่าง ตานคือก๋านหื้อ เช่น ก๋านทำบุญตักบาตร ก๋านบริจาคทรัพย์ ก๋านถวายสังฆทาน เป๋นต้น ถือเป๋นจาคะ หรือว่าก๋านหื้อ ซึ่งนับเป๋นบุญอย่างนึ่ง แต่มีก๋านหื้อบางประก๋านตี้บ่เป๋นบุญกุศล หื้อเครื่องมึนเมาเสพติด ก๋านไปตี้มหรสพ เป๋นสิ่งตี้เพื่อเพิ่มพูนกามคุณเหล่านี้เป๋นต้น สอง ศีลก็คือความประพฤติตี้บ่ละเมิดหรือรักษาความสำรวมทางก๋ายวาจ๋าใจ๋ ก๋านรักษาศีลสำหรับฆราวาสได้แก่ศีลห้า อุโบสถศีล หรือศีลแปด สาม ภาวนา คือก๋านอบรมจิตใจ๋ทางสมถะวิปัสสนา เรียกว่าวิปัสสนาภาวนา คือสติได้ฮู้เถิงรูปเถิงนาม ทั้งสามข้อข้างต้นนี้เป๋นบุญกิริยาวัตถุสาม นอกจากนี้บุญก็ยังมีแถมเจ็ดอย่าง ต๋ามอรรถกถาหรือข้อปลีกย่อยนอกเหนือจากพระไตรปิฎก อันได้แก่ อัปปจายนะ ความเป๋นผู้ นอบน้อมต่อผู้ตี้ควรนอบน้อม ไวยาวัจจะ ความขวนขวายในกิจหรืองานตี้ควรกระทำ ปฏิทาน ปฏิทานะ ก๋านหื้อบุญตี้ต๋นเถิงแล้วแก่คนอื่น เจ้น ก๋านอุทิศส่วนกุศล ก๋านอุทิศส่วนกุศล ก๋านหยาดน้ำหมายตาน และปัตตานุโมทนา ก๋านยินดีในบุญตี้ผู้อื่นเถิงพร้อมแล้ว เป๋นต้นว่าเฮาหันผู้อื่นได้ทำบุญใส่บาตรก็ดี เมื่อเฮาปอยปีติยินดีอนุโมทนาเพียงเต้านี้ก็ได้บุญแล้ว แต่แน่นอนว่าก๋านเป๋นผู้กระทำบุญเองด้วยจิตใจ๋เป๋นกุศลย่อมส่งผลหื้อมากกว่าผู้ตี้กล่าวเพียงอนุโมทนาบุญเต้านั้น และธรรมสวนะ หรือก๋านฟังธรรม บ่ว่าจะฟังธรรมโดยตรงมาจากสถานีวิทยุตี้เฮาได้ฮับฟังตลอด 24 ชั่วโมง หรือจากอินเทอร์เน็ต เว็บไซต์ ตางไลน์ ตางเฟซ โทรทัศน์ก็ดี เหล่านี้ก็เป๋นธรรมสวนะ หรือก๋านฟังธรรมตี้เฮาได้สดับฮับฟัง และธรรมเตสนา หรือก๋านแสดงธรรม เมื่อได้ศึกษาธรรมะแล้วก็ได้ถ่ายทอดความฮู้หื้อกับคนอื่น นับว่าเป๋นบุญแถมประก๋านนึ่ง อย่างญาติโยมได้ฮับธรรมะจากครูบาอาจ๋ารย์ หรือว่าฆราวาสญาติโยมตี้เป๋นนักปราชญ์บัณฑิต ก็นำไปเผยแผ่หื้อคนอื่น ก็เป๋นธรรมเตสนา ถ่ายทอดบุญหื้อกับคนอื่นแถม อันสุดท้าย อันตี้ 10 ทิฏฐุชุกรรม ก็คือก๋านทำความหันหื้อตรง หื้อเป๋นสัมมาทิฏฐินั่นเอง จากบุญกิริยาวัตถุสามอันเป๋นหลักใน หลักใหญ่ของบุญตี้ประกอบด้วยตาน ศีล ภาวนา และป๋ายแถมเจ็ดอย่างตี้ได้กล่าวไป รวมเป๋นบุญกิริยาวัตถุ 10 ก็สามารถจัดแบ่งเป๋นหมวดหมู่หื้อเข้ากับบุญกิริยาวัตถุสาม ก็คือตานประกอบด้วยทานะมัย ปัตติทานะมัย และปัตตานุโมทนามัย ศีลก็จะประกอบด้วยศีลมัย อัปปจายมัย และไวยาวัจจมัย ภาวนาก็จะประกอบไปด้วยภาวนามัย ธรรมสวนะมัย และธรรมเตสนามัย และอันสุดท้ายนี้ ทิฏฐุชุกรรม จัดเป๋นได้ทั้งสามอย่างในทาน ศีล ภาวนา ถ้าจะกล่าวกั๋นอย่างง่ายก็ว่าก๋านทำบุญนั้นเปรียบได้กับก๋านสร้างคุณภาพของจิตใจ๋หื้อดียิ่งๆ ขึ้นไป หื้อจิตใจ๋หื้อเฮาได้ดีๆ ยิ่งๆ ขึ้นไป เป๋นก๋านเอาชนะกิเลสสาม ความโลภ ความโกรธ ความหลง ตี้มีอยู่ในสันดานของมนุษย์ ตี้เอาชนะกิเลสตังสามนั้นได้ เอาชนะได้อย่างใด ความโลภเอาชนะด้วยก๋านหื้อตาน ความโกรธเฮาเอาชนะด้วยก๋านฮักษาศีล ความหลงเอาชนะได้ด้วยก๋านภาวนา เมื่อญาติโยมตังหลายได้เข้าใจ๋แล้วว่าจะหันว่าบ่มีก๋านขีดเส้นแบ่งระหว่างก๋านทำบุญกับก๋านทำตาน เพราะตานเป๋นข้อนึ่งของก๋านทำบุญ แต่ในตั๋วตานนั้นมีก๋านแบ่งย่อยออกไปเป๋นสองอย่าง คืออามิสตาน ก็คือหื้อสิ่งของ ธรรมตาน ก็หื้อธรรมะเป๋นตาน ทีนี้ว่ามีก๋านอู้กั๋นเถิงวัตถุประสงค์ของก๋านตาน ซึ่งเฮาแบ่งไว้ต๋ามลักษณะตี้ปฏิบัติกั๋นอยู่ ก็มีอยู่สี่ประก๋าน อันตี้นึ่งนั้นก็คือบริจาคตาน คือหื้อเป๋นก๋านชำระกิเลส ความตระหนี่ในใจ๋ หมายเถิงก๋านหื้อด้วยก๋านเสียสละ บ่สนใจ๋ว่าผู้จะฮับเป๋นใผ มาจากตี้ไหน เฮาก็หื้อบริจาคตานได้ อันตี้สอง ปฏิการตาน คือหื้อเพื่อตอบแตนคุณ คุณงามความดีของผู้ฮับ เช่น หื้อกับผู้ตี้มีพระคุณของเฮา มี ป้อมีแม่ ครูบาอาจ๋ารย์ ผู้มีอุปการะคุณแก่เฮา ซึ่งลักษณะก๋านหื้อแบบนี้ ผู้หื้อมักจะบ่ได้กึ๊ดเถิงผลบุญตี้จะได้ฮับ เป๋นปฏิการะตาน และอันตี้สามนั้นเป๋นสังคหตาน คือหื้อเปื้อผูกมิตร บ่ว่าจะเป๋นก๋านหื้อโดยส่วนตั๋ว หื้อโดยหน้าตี้ก๋านงาน มุ่งหวังหื้อเกิดประโยชน์แก่ผู้ฮับเป๋นสำคัญ อันตี้สี่ อนุคหตาน อนุคหตาน คือเปื้ออนุเคราะห์ ก็หมายเถิงหื้อก๋านจ้วยเหลือคนยากคนจ๋น โดยจิตตี้มีความเมตต๋าสงสาร หื้อเขา เฮาหันเปิ้นตกตุ๊กข์ได้ยาก บ่ว่าจะเป๋นใผก็ต๋าม บ่สำคัญว่าจะเกี่ยวข้องกับเฮาก็ต๋าม บ่เกี่ยวก็ต๋าม หันแล้วก็จ้วยเหลือหื้อเปิ้นได้ต๋ามก๋ำลังความสามารถตี้เฮาจะหื้อกับเปิ้นได้ อันนี้เป๋นก๋านทำบุญก๋านทำตานตี้มีความหมายและแตกต่างกั๋น ก็จะนำอันนี้เป๋นส่วนธรรมะสวรรค์ใหม่ ได้มอบได้ปั๋นหื้อกับศรัทธาญาติโยม ปี้น้องต้านตังหลายในต้นรายก๋านเสียงธรรม พระธรรมจาริกในภาคต้นรายก๋าน ในครั้งนี้ก็ได้ฮับคีตธรรมะบันเทิงในเสียงธรรม เสียงเพลงธรรมะ เป๋นก๋านพักช่วงต้นรายก๋านสักกำก่อนเนาะ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาสาธุชน ป้อออกแม่ออกศรัทธาทุกท่านตี้ได้สดับรับฟังเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ หรือว่าต้านพระครูพรหมินทร์ ได้มาดำเนินรายการปะปบกับญาติโยมเมื่อค่ำยามเย็น วันนี้พร้อมกับน้ำฟ้าสายฝนได้ตกได้ลงมา หื้อความจุ่มความเย็นในวันนี้ ในช่วงตี้สองในรายการก็มีความหวังว่าจะได้นำเอาเรื่องก๋านปู๋จาในพิธีกรรมตี้เกิดขึ้นในแผ่นดินล้านนาของเฮา มาปั๋นมาฝากหื้อกับญาติโยมตังหลาย บางต้านอาจจะเอานำไปใจ๊หื้อเกิดประโยชน์ ในช่วงนี้บ่ได้ไปตี้อื่นตี้ไก๋ หากได้มีโอกาสได้รับฟัง ก็เอาไปสักการะปู๋จา เป๋นมงคลกับครอบกับครัว กับบริวารญาติมิตรก็ได้ เพราะพิธีกรรมล้านนานั้น เกิดจากก๋านนับถือของคนโบราณตี้ต้องก๋านหาตี้เปิ้งตางจิตตางใจ๋ หากเมื่อมีเหตุอันใดอันนึ่งเกิดขึ้น เป๋นอุบัติเหตุ อุบัติภัย ก๋านเจ็บไข้ได้ป่วย หาสาเหตุตี้บ่ปะบ่ปบ คนโบราณก็มีอุบายตี้จะสร้างขวัญก๋ำลังใจ๋ในพิธีกรรมต่างๆ นั้นแม้เมื่อเฮาได้นับถือพระพุทธศาสนาก็จะได้นำเอามาปรับพิธีกรรมจากเดิม เอามาเป๋นพิธีกรรมจากพุทธ มาเป๋นพิธีกรรมต๋ามแบบพุทธะ อาศัยพุทธคุณ ธรรมคุณ สังฆคุณ อาศัยก๋านจ๋ำเริญพระพุทธมนต์ก็ดี เปื้อหื้อด้วยก๋านทำนั้นด้วยจิตใจ๋ตี้มีความตั้งมั่นบริสุทธิ์ก็ปรากฏเกิดได้ผละผลนั้นเกิดขึ้นเป๋นสิ่งตี้ดี แต่ต้องมีจิตศรัทธาเลื่อมใสในสิ่งนั้นโดยความจริงใจ๋ และก็เปื้อเป๋น ทำเป๋นเครื่องหื้อเฮานั้นได้สุขบานหวั่นใจ๋ เป๋นต้นว่าก๋านสืบจะต๋าอายุ ก๋านทำพิธีกรรม เป๋นก๋านอุดหนุนปุญญาบารมี เพิ่มพูนบุญกุศลหื้อแก่เฮาต้านตังหลาย บางครั้งไปรักษาก็บ่หอมบ่หายจากหมอปัจจุบัน ก็มาเปิ้งก๋านใช้อำนาจพุทธคุณในพิธีกรรม เป๋นธรรมโอสถ หื้อเฮาได้อยู่สุขบานหวั่นใจ๋ในก๋านพิธีกรรมของโบราณล้านนาของเฮา วันนี้จะได้นำเอาวิธีปู๋จา และก๋านส่งสตวงก็ดี มาปั๋นมาฝากหื้อกับปี้น้องต้านตังหลาย ในเบื้องต้นนี้เป๋นพิธีปู๋จาเข้ารถเคราะห์ ตี้นี้จักกล่าวด้วยปู๋จาเข้ารถเคราะห์ หื้อมีถ้วยถาดห้าอันก็ดี สามอันก็ดี นึ่งอันก็ดี หื้อปั้นข้าวใหญ่เต้าหมากจุมปู มีขนม มีหมากไม้ ผลหมาก รากไม้ หมากเมี่ยง ปูยาใส่ถาดนั้น เอาเสื้อผ้าคนได้อาพาธคนป่วยก็ดี ได้เอาวางในถาดก่อน เอาใบต๋องทับเสื้อผ้าวาง ตี้เฮาวางไว้บนถาดนั้น ของตี้จะปู๋จานั้นเอาไว้บนเสื้อบนผ้า หื้อมีผางผะตีบ เต้าอายุสีสาย จุบน้ำมันยาวเต้าตั๋ว จุดในขณะตี้ได้กล่าวโอกาสปู๋จานั้น หื้อแป๋งเครื่องปู๋จาเข้าลดเคราะห์ต๋ามนี้ และก็ได้มีกำโอกาสปู๋จาเข้าลดเคราะห์ดังกล่าวต่อไปนี้ สุรานันตุ พนโต เตวานาคาราจา อินโต ยะมะราจา กัปปะราระทะระ กัปปะปาระราจา ธรณีสิริกุตตะพิธานา อาวาสาลักขาปิตามาตาปุปปะการา เตวาโมตันตุ ตัสมา ตุมเหหิ อนุโมทมานา สาธุ ข้าแต่พระติไตรรัตนาผันแผ้ว พระแก้วเจ้าห้าจ๋ำปวก บัดนี้หมายมีเจ้าภาพ เจ้าจะต๋า เจ้าเสื้อ เจ้าผ้า อุปาสกา อุปาสิกา มูลศรัทธา ญาณสัมปยุตตะ อสังขาริกาจิตติดในสุปฏิปันนาตาธิคุณยศยิ่ง ก็จึงได้ตกแต่งแป๋งน้อมนำมายังเข้าลดเคราะห์ผาตีดสีสายเต้าคิง และสัพพะปูจูปกรณาภิธาน ตานตังมวลฝูงนี้ มาทะปันนาตังไว้ในตี้ใก้สมุกขีฐาน เปื้อจักถวายเป๋นตานเถิงแก่สัพพัญญู พระพุทธเจ้าว่าสันนี้แต๊ดีหลี ก็มาบังเกิดยังกังวลอนตราย เจ็บไข้ได้พยาธิและอุบาทว์นานาภัย จักหาอันใดมาเป๋นตี้จั้งตี้เปิ้งก็บ่มี จักร่ำเปิงเถิงคุณแห่งสรีสัพพัญญูพระพุทธเจ้าว่าเป๋นตี้เปิ้งแต๊ดีหลี บัดนี้จึงได้น้อมนำมายังสัพพะเครื่องปู๋จาเข้าลดเคราะห์กระตังหลาย มายังยายไว้ต่างก๋องสองนา มายังมายายไว้ก๋างก๋องสองนาแห่งพระติรัตนตรัยแก้วเจ้าสามประก๋าน ขอสรีสัพพัญญูพระพุทธเจ้า จงมีมหากรุณาไหว้นาปฏิกหะ รับเอายังเข้าลดเคราะห์ผางผาตีดสีสายเต้าคิง และสัพพะปูจูปกรณาภิธานตานตังหลายมวลฝูงนี้ไส้ เปื้อหื้อเป๋นหิตาสุขะปัญโญจนาอันยิ่งยอด และหื้อลำงับกับหายเสียยังอุปัทวะกังวลอนตรายแก่อุปาสกะอุปาสิกา เจ้าเสื้อเจ้าผ้าเจ้าจะต๋าอันเป๋นผู้สักการะปู๋จาอันนี้แต๊ดีหลี ต๋ามมคธบาลีว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน อานันโท ปัจฉิเมวะ จะ โกณฑัญโญ ปุระโต ภาเก พยาเป จะ ภาจะ ขวัมปติ อุปาริหรติ ฐาเน อาคะเนเย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคลา โย ยัตถวา ปูจิโต โหติ สัพพะสัตถู วินาสสันตุ ในบทนี้หื้อว่าสามหนสามครั้ง และก็ต่อด้วย ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัตโต ปาปะกะโห ตุสโสปินัง อากันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะโย จามะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสโสปินัง อากันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะโย จามะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสโสปินัง อากันตัง สังฆานุภาเวนะ วินาสะเมนตุ อเนกะปุญเญนะ มาตาปิตาจะ ญาตกา เตวี มณีเมคะ คลานารี อัตตานุรักขา จินาตุปาลา อินตา พรหมาจะ กหา สัพเพ ตโต วะเสสะ กาลาวะระ ปุญญาลาภา กตัญญูโน อนุกัปปายันตุ อากาสถาจะ ภุมมถา เตวา นาคา มหิทธิกา ปุญญังโน อนุโมทันตุ กัณหันตุ ผลามุตตมัง เวรานัง ปะมุญจันตุ สัพพัง โตสัง ขมันตุ เต ปุญญารวยสีอันนี้นา มีผลานิสังสามากปวงลวงหลาย อุปาสกา อุปาสิกา มูลศรัทธา เจ้าเสื้อ เจ้าผ้า เจ้าจะต๋ากระตำแล้ว จักอุทิศส่วนบุญอันนี้ไปจุจอดหลอดเถิงเตวดาอันรักษาอาวาสศาสนาตี้นี้ ตังมวลเป๋นเก๊าเป๋นประธาน และภุมมเตวดา รุกขเตวดา พญาอินทร์ พญาพรหม พญายมราช อัฏฐธรณี สลีกุตตาอามาตย์ พญานักขัตฤกษ์ อันต้องเตียวไปมาในตั๋วตัสสะ 12 ราศี มีพระอาทิตย์ จันทะ อังคารา ปุธพา ปุทธภาสะ สุกระ โสรี ราหู เกตุ ลัคนา จตุรงคะตังสี่ นพคาตตังเก้า พญานักขัตฤกษ์เจ้า 27 ตั๋ว แม้นตั๋วใดตั๋วนึ่งหากเสด็จมุข หากเสด็จมาถูกต้องป๋องลัคนาจะต๋า จั๊นต้น จั๊นก๋าง และจั๊นป๋าย จั๊นใดจั๊นนึ่งก็ดี หากมาข่มมาแลตั๋วใด หากเป๋นปาปะเคราะห์ ก็จุ่งลำงับขับหายเป๋นโสมะเคราะห์ แล้วจุ่งมาเตียมแถมทิพสัมปัตติยิ่งโยชน์กว่าเก่าโดยร้อยเต้าปันปูนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จุ่งจักมากระตำพิทักษ์รักษายังมูลศรัทธาผู้เป๋นเจ้าเสื้อเจ้าผ้าเจ้าจะต๋าอันนี้ หื้อประกอบไปโดย อายุ วรรณะ สุขะ พละ ปฏิภาณะ อโรคยะ อธิปไตย หื้อได้ตังก้ำจู วาระพุทธศาสนาแห่งสะเล สัพพัญญูพระพุทธเจ้าตราบได้ 120 ขวบเข้าวัสสา นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อันนี้เป๋นก๋านปู๋จาข้าวลดเคราะห์ นำมาปั๋นมาฝากปี้น้องศรัทธาต้านตังหลายในเบื้องต้น และต่อไปนี้เป๋นกำโอกาสปู๋จาโจ้ค ปู๋จาลาภสักการ หื้อได้กุ้มปี๋ หื้อได้ปู๋จาแล้วก็จะมีโจ้ค มีลาภะไปตลอดปี๋ หื้อแป๋งสะตวงกาบกล้วย กว้างยาว 1 คืบ สี่เหลี่ยม เอาไม้ไผ่มาแตงเป๋นตงสะตวง ปอหื้อถี่ห่างปอสมควรแล้ว ใจ๊ใบกล้วยปู๋ในสะตวง เอาใบหนุน ใบขนุน ใบดอกแก้วพิกุล ใบหมากโจ้ก ใบเงินใบคำ ใบเงินใบทองอย่างละสามใบ ปู๋ตับ ใบต๋องหั้น เอาข้าวอาหารลูกส้มของหวานอย่างละเก้า ใส่ในสะตวงมีจ้อแดงขาวดำอย่างละสาม ธูปเตียนอย่างละสามดอกไม้ หาใส่ในถาดในสลุง มีเสื้อมีผ้า เอาสะตวงวางทับบนเสื้อบนผ้านั้น ก็ได้สักการะปู๋จาในช่วงเจ๊า ตะวันขึ้นเปิ้นหื้อปู๋จาตี้หน้าพระเจ้าก็ดี ตี้วัดตี้วา ถ้าทำกั๋นเป๋นหมู่เป๋นคณะ ก็เอาสะตวงแต่ละท่านละคนนั้นเอามาวางไว้หน้าพระเจ้า แต่ละครอบละครัวก็เอาวางบนเสื้อบนผ้าของเจ้าจ๊ะต๋า เจ้าเสื้อเจ้าผ้า แต่ละครอบครัวก็จะจุดเตียนปู๋จาในสะตวงนั้น แล้วก็จะยอยงหื้อพิธีกร หื้ออาจ๋ารย์ หรือพระเถระรูปใดรูปนึ่งก็ได้ ได้ยงโอกาสกำปู๋จา จบแล้วก็เอาสะตวงนั้นวางไว้หื้อเป๋นตี้เรียบร้อย เอาถาดสลุงเสื้อผ้ากลับไปไว้ตี้บ้านของแต่ละท่านละคน กำปู๋จาก็มีดังนี้เน่อ ปู๋จาโจค ปู๋จาลาภสก๋านกุ้มปี๋ บางครั้งก็ทำในวันปากปี๋ จะได้กุ้มปี๋ก็มี ญาติโยมจะทำสักการะปู๋จาตี้บ้านเฮาก็ได้ มีพระเจ้า มีโต๊ะหมู่ มีหิ้งพระเจ้าก็แป๋งเครื่องปู๋จายอยงเอาก็ได้ เนื่องในช่วงโรคภัยระบาดในครั้งนี้ กำโอกาสปู๋จาก็มีดังนี้ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติ วิจัยโย สัมโพธิมาคัญชี อนันตัญญาโณ โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ตัง ปะนะมามิ มหาเจติยัง ตัง ปะนะมามิ มหาโพธิรุกขัง สาธุ สาธุ โอกาสสะ ภันเต ภะคะวา ข้าแต่พระสัพพัญญูพระพุทธเจ้า อัจจะในวันนี้ก็หากเป๋นวันดี สะหลีโสมังคะละ บ่เศร้า พระจันทะจรณะยุติเสด็จเข้าสู่นักขัตฤกษ์ดวงนี้ ในมังคละวิถีอากาศดูวิราชโดยต๋าลักขณะในกาละปางนี้ เจ้ามูลศรัทธา มหามูลศรัทธา เจ้าเสื้อเจ้าผ้าได้ตกแต่งห้างเล็งดา เข้ากู้ปี๋ผาตีบใส่สีสายจอดตุงตังมวล หมายมีบุปผาราจารย์ดวงดอกข้าวตอกดอกไม้ลำเตียนมาวางเวียนน้อมนา ยังพระต๋นคำวรองค์สัพพัญญูพระพุทธเจ้า ขอจุ่งมีธรรมเมตต๋าไหวนา กรุณาฮับเอายังเครื่องขีญาปู๋จาวิเศษ เป๋นเหตุหื้อได้อยู่สุขสวัสดีไปจุค่ำเจ๊า แก่ตายกะหมู่เจ้าญิงจายฝูงญิงลามเด็กอ่อน อย่าได้เว้นผ่อนสักคน แม้นว่ากังวลเคราะห์ใหญ่ ขอจุ่งหื้อป๊นไปดับหายไป ขอจุ่งหื้อจ๋ำเริญไปโดยสุขะสวัสดี หื้อสมบาลีว่า ทุกขะโรคาพยาเวรา โสกาสัตตุจุปัตตวา อเนกาอันตรายาปิ วินัสสันตุ จะ เตจะสา ดังนี้แต๊ดีหลี โดยเตจะกุศลบุญ ลอยสีเยื่องนี้นามีมากแม้น มูลศรัทธาเจ้าเสื้อเจ้าผ้าเจ้าจะต๋า ได้กระตำดังอั้นแล้ว จักอุทิศส่วนบุญเยื่องนี้ไปลอดเถิงกับด้วยหมู่พญาเคราะห์ตังแปด อันเตียวแวดไปโดยตวาทศะ 12 ราศี มีต้นว่าอาทิตย์มีรัศมีรุ่งเรืองล้ำฟ้า จันตะส่องหน้าขาวเขียวเหลือง อังคาระตั๋วเครื่องคาบ บ่นำลาภมา บ่นำลาภะมาหา พุทธาขาวเขียวบ่เศร้าผัสสะ เป๋นเจ้าอาจ๋ารย์ สุกละขาวล้ำเลิศ โสรีลาภเกิดตั๋วเข็ญ ราหูตั๋วแฮงดำเขียว นักขัตตฤกษ์ 27 ตั๋ว แม้นตั๋วใดตั๋วนึ่งจักมาเสด็จถูกต้อง ลัคนาจาตา จั๊นต้น จั๊นกลาง จั๊นป๋าย ตั๋วใดเป๋นป๋าปะกา ป๋ากะหะ ตั๋วร้าย จุ่งหื้อย้ายไปสู่เบื้องหน้า ตั๋วใดเป๋นโสมลาภะ จุ่งหื้อน้อมนำมา ยังลาภสักการ แม้นจะอุทิศส่วนอย่างนี้ไปถวาย สุมายังมเหสิขะ เตวบุตรเตวดาต๋นฮักษายังวรพุทธศาสนา ฐานะตี้นี้เป๋นเก๊า ตราบต่อเต้าเถิงพรหมเตวดา รุกขเตวดา ปัปปตาเตวดา อากาสะจาเตวดา สักกามวจรโสรสมหาพรหมหลวง กะหิอนันตจักรวาลหาตี้สุดบ่ได้ ไปต่ำใต้มีครุฑนาคน้ำและไอสวน นางธรณีสิริคุตามาตย์ ต๋นจ๋ำบุญจ๋ำบาป ต๋นจ๋ำจื้อน้ำหยาดหมายตาน จุ่งใส่ไว้ยังสุวรรณปัตตา หลาบเงินหลาบคำสนำจ๋ำไว้ ไขต่อหน้าเมื่อจักเข้าสู่มรณา ชายาวะอนุปาณิยี อนุปายินี อิวะ เป๋นประโดดจะดั่งร่มเงา ไปกับเนื้อเตียมต๋น จุภวชาติจะได้กล้าได้กล้านั้น กันว่าม้างปัญจขันธะตังห้า ก็จุ่งหื้อเอาตั๋วเมื่อเกิดจั๊นฟ้าเลิศ เสวยสุขอยู่สุขใจ๋บ่ขาด ในผาสาทแก้ววิมานคำ เรืองรายยอดยองปี เสียงกลมกิลีละเร่ง ปัตตาหินแก้วปรพัด เสียงประตู๋นั้นมีกองตกแห่งห้องวิมานคำ ต๋ามบุญกรรมอันได้สร้างนั้นอย่าได้คลาด กันว่าเอาตั๋วลงมาเกิดในมนุษย์โลกเมืองคน ก็จุ่งหื้อบังเกิดเป๋นอาคณะนิรัตน์ ต๋นแดงใหญ่ใต้ฟ้าย่อมมากั๋นต๋ามกองธรรม เสวยราชตะอาด ลือจามีจ๊างงางอน ตั๋วเผือกแก้วม้าเลิศแล้ว อาจารัตถารัตนัง คือรถแก้วนามรูปแล้วอุดม ปะวองแก้วมณีโจคเศรษฐี กับตังอริยคาน จุ่งหื้อได้เกิดเป๋นดี เข้าของมีหลายสิ่ง ข้าวน้ำป้ำเป็งมา ธารณปัญญา มีหลายหลาก วัตถุหากไหลมา ปรากฏเป๋นใหญ่กว่าเจ้าพญาเจ้าจ๊าง เปื้อปาดจุมปู ปุถุกรณะหากมวลมี สัตตะอริยะยิ่งนานา เป๋นคนหื้อฮอดต่อเต้ารอดเนรปานนั้น จะได้คลาดได้คลาดแต๊ดีหลี แม้นว่ามูลศรัทธา อุปาสกาอุปาสิกาได้กระตำแล้ว จักนิวัตนาก๋านไปตั้งอยู่ในฆราวาสเหย้าเรือนแล้ว จักกระตำพิธีเลี้ยงจีวิตด้วยกรรมสามประก๋าน คือกสิกรรมดัดดาว จุ่งหื้อลือตรวจดาว มีใจ๋ปาณิจกรรมไปแอ่วกาดก๊า จุ่งหื้อได้แผ่นผ้า และเงินคำก๋ำแก้วเป๋นไฮ่ไถนา ดังนั้นก็ดี ขอจุ่งหื้อประกอบไปด้วยธนปัญญามีมาก เข้าของหากหลวงหลาย โภคะอุปโภคมีบ่ไร้อยู่ตั้งใด สละตานแถมสมปานไปใจ๋ใจ๋ หื้อเป๋นตี้ใก้แก่เนรปาน อย่าได้คลาดได้คลา แม้นว่าจะอาวัตนาก๋านไปนานา ติสานุติสาวันตกและวันออกขอกใต้ หนเหนือดั่งอั้นก็ดี ก็ขอหื้อประกอบไปโดยเตโจจยะเรื่องลาภ เตจะผ่าแป๊หมู่อมิตะ สัพพะอุปัทวะกังวล อันตรายแสนสิ่ง อย่าได้กิ๋นของต้องฟ้าราชหอ อันตรายแสนสิ่ง อันได้กิ๋นของต้องฟ้าราชหอระไทย ก็จุ่งหื้อเป๋นราชราปิจจาภัย ก้อยกาดจากก๋ายาสังขารไป ตั๋วเงาป้ำเป๋นดั่งน้ำมันตกจากใบบัว ใบบอนนั้นจุ่งจักมี ยะสะวาโภคา มีบ่ขาดธรรมะหาจาติ เป๋นนิวัตนะบุญยุวนะเลิศ เตี้ยงเต๊า 120 ขวบเข้า สวัสดีต๋ามบาทมคธบาลีว่า จะยะสิทธิธนัง ลาภัง โสตถี ภะกัญญัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสะวา ดั่งนี้ อย่าได้คลาดได้คลา นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง ก็ได้นำเอาสาระมรดกของปื๊นบ้านล้านนาในพิธีกรรมก๋านปู๋จาเข้า ลดเคราะห์ ปู๋จาโจคลาภะกุ้มปี๋ มาปั๋นมาฝากปี้น้องศรัทธาในรายก๋านเสียงธรรม พระธรรมจาริกวัดสลีโสดา ญาติโยม ป้อออกแม่ออกศรัทธาได้เปิดได้ฟัง ได้ฟังในเฟซบุ๊กของวัดฝายหินก็ดี ในวิทยุออนไลน์วัดฝายหินก็ดี เอาไปเปิดไปฟัง แป๋งเครื่องปู๋จาสักการะก็ได้เน่อ อยู่กับบ้านกับเฮือนก็จะมีโจคมีชัย ได้ปู๋จาเข้าลดเคราะห์ ปู๋จาโจคลาภ ลาภสักการกุ้มปี๋ ไปตลอดครอบครัว อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า วันนี้เอามาปั๋นมาฝาก กาละเวลาก็หมดก็เสี้ยงไป ก็จะนำรายก๋านนี้ลาจากญาติโยมไปเพียงเต้าอี้ก่อนเนาะ อินตะไหวเฟือนสะเตือน อินตะไหวเฟือนสะเตือนล้วนร้อง เมฆะตกต้อง ธาราหลั่งไหล สายฝนน้ำฟ้าตกมาจุ่มใจ๋ ลดดวงหทัยจุ่มจาวโลกล้า หายตุ๊กข์โศกังโลกัง หายกานิราศไกลกาล่วงป๊น สุขบ้านหวานใจ๋ โจคชัยหลั่งย้นตั้งแต่ต้นยาวไป กึ๊ดใดก็แล้วหื้อสมดั่งใจ๋ อยู่สุขสบายจุ่มเย็นถ้วนหน้า จุ่มเย็นทั่วหน้าเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ